흰둥이는 크기가 좀 커서 집에서 씻기면 여간 번거로운 게 아니거든요. 보통 샵에 가서 씻거나 목욕탕에 가는데 오늘은 셀프 목욕탕에 가기로 했어요. 오늘 왜 이렇게 쫓아다녀? 흰둥이, 우리 목욕탕 가기 전에 빗질하자. 옳지, 싫어요. 잘한다. 아이고 잘해요. 아이고 잘해요. 흰둥이가 목욕을 너무 잘 맞춰서 이제 보상을 해주기로 했어요. 손가락까지 먹겠네 아주.